먼저 박사 등장! 두둥큐! 투스큰 무슨 일이냐 큐? 우! 저 악당이 박사의 자꾸 귀여운 투스를 괴롭혔냐 큐? 사랑과 정의로운 큐큐레인저 바다의 이름으로 용서하지 않겠다 큐! 받아라 큐큐 펀치! 큐잉! 이걸로 부족하다니 한 번 더 받아라 큐큐 펀치! 큐잉! 쓰러진 이때다 큐! 마무리 공격 큐큐빈 준비! 차지 완료! 받아라 큐큐빔! 큐잉 투크! 걱정 말라 큐! 어디든 위험해진다면 받다가 큐에 지겠다